वेलकम टू केबीआर गौतम यूट्यूब चैनल फ्रेंड्स मैं इप्ड वीडियो अच्छे प्रेजेंट मार्केट टॉप फाइव बेस्ट सोलो मरी ग्रिल माइक्रोवेव ओवन गुरी क्लियर तेसकंदा सो ने इधर मंच माइक्रोवेव ओवन को फ्यूचर चेकाली प्रस्तम मार्केट ए ब्रांड बेस्ट वाटो प्रेजेंट मार्केट टॉप फाइव कन्वेक्शन माइक्रोवेव ओवन ऑलरेडी वीडियो चयन जरिए आ वीडियो लिंक्स अभी वीडियो डिस्क्रिप्शन लिंक्स अगर वे आ वीडियो चूड़ा इप्ड वीडियो अच्छे प्रेजेंट मार्केट टॉप फाइव बेस्ट सोलो मरी ग्रिल माइक्रोवेव ओवन क्लियर प्रेजेंट मार्केट टॉप फाइव बेस्ट सोलो मरी ग्रिल माइक्रोवेव ओवन पिक अंदर मोदी चूस बजाज ब्रांड संबंधी सोलो माइक्रोवेव ओवन प्रेजेंट दी प्राइस चूस ₹4,560 रूपये दी प्राइस प्राइस विषयानी वस्ते ओके अभी मन को माइक्रोवेव ओवन टाइप चूस सोलो माइक्रोवेव ओवन सोलो माइक्रोवेव ओवन एंक यूज होता है अंत नार्मल मैं बैठी बिर्यानी हीटा की बैठे चिकेन मन को आ चिकेन हीटा की लेकिन मन को फ्रिज संथिंग गड्डगटे दाने हीट अट्लांटि यूज होती सोलो माइक्रोवेव ओवन मन को फुड प्रिपेर चुस्कूं जस्ट हीट यूज दीन कैपासीटी मन को 17 लीटर कैपासीटी अटे ईजी टू मेंबर्स थ्री मेंबर्स फैमिली के अच्छे माइक्रोवेव ओवन सरिपोतुंदी दींट मन को रीहीट आपशन उ अंत हीटा की वाटो डीफ्रोस्टिंग आपशन उ अंत फ्रिज तस्कोची दींट मन ईजी त्वर डीफ्रोस्टू दींट मन को टाइमिंग 30 मिनट्स लपे कंप्लीट हीटिंग विषयानी दींट मल्ल मन को अलार्म उ 30 मिनट्स कंप्लीट अलार्म अच्छे वस्तु दींट वाटेज चूसक 1200 वाटेज उ सो वाटेज मेको चला त्वर हीटे फुड अच्छे अंदर वाटे 1200 वाटेज उ ओवराल दींट मल्ल मन को वारंटी अच्छे 1 ईयर अच्छे वारंटी उ दींट केवीटी चूसक पेंटेड कोटेड गल केवीटी अच्छे उ दी वारंटी 1 ईयर अच्छे वारंटी उवेल माइक्रोवेव ओवन को वीट संबंध लिंक अच्छे वीडियो डिस्क्रिप्शन लिंक अड़े वीटे कौन टेंपरेचर कंट्रोल नाब अभी मन 5 लेवल्स अच्छे उ अंत एग्जांपल अटे तंदूर चिकेन तंदूर चिकेन हीटा की ए टेंपरेचर यूजी लेंटे समथिंग बिर्यानी बिर्यानी की विधायक हीटन टेंपरेचर अच्छे 5 लेवल्स वरुक कंट्रोल ऑप्शन उ सेकेंड वे पैनासोनिक ब्रांड संबंधी सोलो माइक्रोवेव ओवन प्रेजेंट दी प्राइस चूस मन को 5090 रूपये दीन प्राइस उ इधर मन को सोलो माइक्रोवेव ओवन दीन कैपासीटी 20 लीटर कैपासीटी उ मीटो 3 मेंबर्स मेंबर्स गल फैमिल के अच्छे माइक्रोवेव ओवन सरपोमी दींट मन रीहीट एंटे डीफ्रोस्टिंग सेवच्छ दींट मन को अंत टेंपरेचर कंट्रोल नाब अत 5 लेवल्स दाक टेंपरेचर कंट्रोल अंत एग्जांपल मिल्क हीटो मिल्क ये टेंपरेचर पेटालीवेना समथिंग अटे नॉनवेज ऐटम हीटो लेकिन कर्रीस हीटो वाट की 5 लेवल्स टेंपरेचर अच्छे उ वाटेज वरुक कंट्रोल दींट वाटेज चूस मन को 800 वाटेज अच्छे उद्धव मन चला वेग हीटी एना मन कहते सो दी वारंटी मन को 1 ईयर अच्छे वारंटी उद्धव कुछ वीट संबंध लिंक अच्छे वीडियो डिस्क्रिप्शन लिंक अगर वे वीटे पर्चे चुस्कुस्तु थर्ड वे बजाज ब्रांड संबंधी ग्रिल माइक्रोवेव ओवन प्रेजेंट दीन प्राइस चूस मन को 5490 रूपये दीन प्राइस उ मन को ग्रिल माइक्रोवेव ओवन ग्रिल माइक्रोवेव ओवन अंत फुड प्रिपेर चुस्कुस्तु अंत चिंता मन की चिकेन हीटा की अंत मन को चिल्ली चिकेन का सो नार्मल मन हीट चिकेन अच्छे काल आधा दींट का तीन इटा हीटी फुड प्रिपेर चुस्कुस्तु ग्रिल माइक्रोवेव ओवन अच्छे फुड प्रिपेर चुस्कुस्तु दीन कैपासीटी मन को 20 लीटर कैपासीटी उ 3 मेंबर्स सरपोमी दीन वाटेज चूस मन को 800 वाटेज उ सो मैं फुड त्वर हीटे फुड चला वेग प्रिपेर दींट आटो रीहीटी सो वाटो अंत डीफ्रोस्टिंग इलांट आपशन एनेबल उ वीट संबंध लिंक वीडियो डिस्क्रिप्शन लिंक अगर वीट कौन दीन ओक वारंटी मन को 1 ईयर अच्छे वारंटी उ दींट केवीटी मन को अटे पेंटेड कोटेड केवीटी अच्छे उ फोर्थ वे बजाज ब्रांड संबंधी ग्रिल माइक्रोवेव ओवन प्रेजेंट दीन प्राइस चूस मन को 6899 रूपये दीन प्राइस उ दीन कैपासीटी 20 लीटर दीन कैपासीटी उ दीन केवीटी मन को अंत पेंटेड कोटेड गल केवीटी अच्छे उ दींट मन को 9 ऑटो कुकिंग मोड्स अच्छे उ सो मन को 9 ऑटो कुकिंग मोड्स एंक यूज होते एग्जांपल अंटे बिर्यानी प्रिपेर जस्ट आड़ बटन प्रेस बिर्यानी प्रिपेर ऑटोमेटिक अदे प्रिपेर अंत बिर्यानी कावास पदार्थ दाँटे ऑटोमेटिक अदे प्रिपेर
వాటితో పాటు మీరు ఎగ్జాంపుల్ గా అంటే ఏదైనా చికెన్ రోస్ట్ చేయాలనుకో చికెన్ రోస్ట్ కి ఒక బటన్ ప్రెస్ చేస్తే ఆటోమేటిక్ గా అది ప్రిపేర్ చేస్తుంది లేదా తందూరి ప్రిపేర్ చేయాలనుకో ఆటోమేటిక్ గా తందూరి ప్రిపేర్ చేస్తుంది ఈ విధంగా మనకు 9 ఆటో కుకింగ్ మోడ్స్ అయితే ఉంటుంది ఈ ఆటో కుకింగ్ మోడ్స్ అనేది ఎంత ఎక్కువ ఉంటే అంత బెటర్ అయితే ఉంటుంది దీంట్లో కూడా మనకు కేవిటీ అంటే పెయింటెడ్ కొట్టెడ గల కేవిటీ అయితే ఉంటుంది దీని వాటేజ్ చూసుకుంటే 800 వాటేజ్ అయితే ఉంటుంది దీంట్లో కూడా రీహీట్ చేసుకోవచ్చు లేదా డిఫ్రోస్ట్ చేసుకోవచ్చు దీని యొక్క వారంటీ కూడా మనకు 1 ఇయర్ అయితే వారంటీ ఉంటుంది ఇప్పుడు చెప్పిన మూడు ఓవెన్స్ కన్నా ఈ ఓవెన్ కొద్దిగా బెటర్ గా ఉంటుంది ఎందుకంటే ఇది గ్రిల్ మైక్రోవేవ్ ఓవెన్ దీంట్లో మనకు 9 ఆటో కుకింగ్ మోడ్స్ అయితే ఉంటుంది మీకు బడ్జెట్ లో కావాలంటే ఇదైతే మీరు తీసుకోవచ్చు ఫిఫ్త్ వచ్చేసి హయ్యర్ బ్రాండ్ సంబంధించి సోలో మైక్రోవేవ్ ఓవెన్ ప్రజెంట్ దీని ప్రైస్ చూసుకుని మనకు 6999 రూపాయలు దీని ప్రైస్ అయితే ఉంటుంది దీని కెపాసిటీ మనకు 20 లీటర్ కెపాసిటీ అయితే ఉంటుంది ఇది కూడా ఒక 3 మెంబర్స్ ఫ్యామిలీకి సరిపోతుంది ఇది మనకు సోలో మైక్రోవేవ్ ఓవెన్ దీంట్లో మీరు రీహీట్ చేసుకోవచ్చు ఆటో డిఫ్రోస్టింగ్ చేసుకోవచ్చు సో మనకు టెంపరేచర్ కంట్రోల్ చేసుకోవడం దీంట్లో కూడా ఒక నాబ్ అయితే ఉంటుంది మీరు 3 లెవెల్స్ దాకా టెంపరేచర్ కంట్రోల్ చేసుకోవచ్చు దీంట్లో మనకు టర్నల్ టేబుల్ అయితే ఉంటుంది సో ఈ టర్నల్ టేబుల్ ఎందుకు యూజ్ అవుతుంది అంటే మనకు కేవిటీ లోపల హీట్ జనరేట్ అవుతుంది కదా ఆ హీట్ అంతా నార్మల్ ఒకే విధంగా వస్తుంది అంటే మీరు ఎగ్జాంపుల్ కింద చికెన్ హీట్ చేయాలనుకో అంటే పైన ఒక విధంగా కింద ఒక విధంగా మిడిల్లో ఒక విధంగా హీట్ కాకుండా మొత్తం ఒకే విధంగా హీట్ అవుతుంది ఆ విధంగా మనకు టర్నల్ టేబుల్ అయితే ఉంటుంది ఇది రొటేట్ అవుతూ ఉంటుంది ఇలా రొటేట్ అవడం వల్ల మనకు హీట్ అయితే బాగా హీట్ అవుతుంది సో దీని యొక్క వారంటీ కూడా మనకు 1 ఇయర్ అయితే వారంటీ ఉంటుంది దీంట్లో కేవిటీ కూడా అంటే ప్రింటెడ్ కేవిటీ ఉంటుంది ఇది కూడా మనకు పెయింట్ ప్రింటెడ్ కేవిటీ అయితే ఉంటుంది ఓవరాల్గా ఈ 5 యొక్క లింక్స్ అయితే నేను వీడియో కింద డిస్క్రిప్షన్ లింక్ ఇస్తాను అక్కడ మీరు వీటిని అయితే కొనుక్కోవచ్చు ఫ్రెండ్స్ మీకు కానీ ఈ వీడియో తప్పకుండా వీడియో లైక్ చేయండి ఒకవేళ ఇంకా మీకేమైనా ఈ వీడియోకి సంబంధించిన డౌట్స్ ఉంటే ప్రతి ఒక్కరు ఈ వీడియోని లైక్ చేసి వీడియో కింద కామెంట్ చేయండి లేదంటే భయ్యా నా దగ్గర ఒక 10,000 రూపాయలు ఉంది 10,000 రూపాయలు నేను బెస్ట్ మైక్రోవేవ్ ఓవెన్ ఏది తీసుకోవాలి లేదంటే ఒక 20,000 రూపాయలు ఉంది 20,000 ఏం కొనాలి లేదంటే ఒక ఫ్రిడ్జ్ అంటే నా దగ్గర ఒక 30,000 ఉంది 30,000 డబుల్ డోర్ ఫ్రిడ్జ్ ఏం తీసుకోవాలి లేదంటే ఒక టీవీ ఏం తీసుకోవాలి సంథింగ్ ఎయిర్ కూలర్ కానీ ఏసీ కానీ ఆన్లైన్లో మీరు ఏమైనా కొనాలనుకున్నా లేదంటే ఆఫ్లైన్లో కొనాలనుకున్నా ఈ వీడియోని లైక్ చేసి వీడియో కిందనే కామెంట్ చేయండి లేదంటే మన వాట్సాప్ లేదా టెలిగ్రామ్ గ్రూప్ లింక్ ఇస్తాను గ్రూప్లో జాయిన్ అయిపోయి భయ్యా నా దగ్గర ఒక 10,000 రూపాయలు ఉంది 10,000 రూపాయలు నేను బెస్ట్ మైక్రోవేవ్ ఓవెన్ ఏం తీసుకోవాలి అదే షాప్ కోసం కానీ లేదంటే ఇంటి కోసమైనా లేదంటే మా ఇంటికి ఒక సీలింగ్ ఫ్యాన్ కావాలి ఫ్యాన్ ఏది తీసుకోవాలి లేదంటే ఎయిర్ కూలర్ ఏం తీసుకోవాలి లేదంటే ఫ్రిడ్జ్ ఏం తీసుకోవాలి ఇలా మీరు నాకు ఆన్లైన్లో అంటే వాట్సాప్ లేదా టెలిగ్రామ్ గ్రూప్లో జాయిన్ అయిపోయి నాకు మెసేజ్ చేస్తే మీకు వెంటనే రిప్లై ఇస్తాను ప్రజెంట్ మార్కెట్లో బెస్ట్ ఏమున్నాయో ఆ బెస్ట్కి సంబంధించిన లింక్ అయితే మీకు సెండ్ చేస్తాను మీరు అక్కడ వెళ్ళి ఆన్లైన్ కొనుక్కోవచ్చు లేదంటే ఆఫ్లైన్ కొనుక్కోవచ్చు అందుకోసం ప్రతి ఒక్కరు ఈ వీడియోని లైక్ చేసి వీడియో కింద కామెంట్ చేయండి లేదంటే మన వాట్సాప్ లేదా టెలిగ్రామ్ గ్రూప్లో జాయిన్ అవ్వండి గ్రూప్ లింక్స్ అయితే వీడియో కింద డిస్క్రిప్షన్ లింక్ ఇస్తాను అక్కడ వెళ్ళి గ్రూప్లో జాయిన్ అవ్వచ్చు ఫ్రెండ్స్ మీకు కానీ వీడియో చూడండి తప్పకుండా వీడియో లైక్ చేయండి ఇలాంటి మరిన్ని వీడియోస్ కోసం ప్రతి ఒక్కరూ ఈ వీడియో కింద అడగల్లో కనబడుతున్న సబ్స్క్రైబ్ అంటే సబ్స్క్రైబ్ చేసుకోండి పక్కన గంట సింబల్ వస్తుంది ప్రతి ఒక్కరు ఆ బెల్ ఐకాన్ క్లిక్ చేస్తే ఆలన్ సింబల్ రావడం జరుగుతుంది ఆలన్ సింబల్ని క్లిక్ చేసి మన ఛానల్లో అప్లోడ్ చేసి ప్రతి ఒక్క వీడియో మీ నోటిఫికేషన్ అయితే పొందవచ్చు